10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นบริการสาธารณะ ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ สถานีวิทยุบริการสาธารณะ CM 77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ เจริญพรต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร ตลอดจ๋นญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีเฟซบุ๊กไลฟ์ มรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามแล้ว ได้เมตตากดแชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของท่านตังหลายตวย รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้เป๋นวันพระวันศีล ญาติโยมศรัทธา ป้ออุ๊ยแม่ป้า ป้อออกแม่ออกศรัทธา บางท่านก็อาจจะเตรียมตั๋วไปวัดไปวา ไปใส่บาตรญาติปก ไปปฏิบัติธรรม บางท่านก็อาจจะนอนวัด บางท่านบ่ได้ไป ก็อาจจะฝากคนอื่นไป หรืออยู่ตี้บ้าน ตั้งจิตอธิษฐานโมทนาบุญเน่อ ก่อนตี้จะได้ฟังน้ำฟังธรรม เป๋นประจ๋ำกู้วันพระวันศีล ตุ๊ลุงก็จะได้นำเอาญาติโยมศรัทธานาบุญ ได้ร่วมกั๋น ในก๋านตี้เข้าเฝ้าพระผู้มีพระภาคเจ้า จะได้เข้าเฝ้าพระพุทธเจ้าเสร็จเรียบร้อยแล้วก็จะได้ฮับศีล จากนั้นก็จะได้ฟังพระธรรมเทศนาเป๋นลำดับไป เจิญญาติโยมตังหลายเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด เข้าเฝ้าพระผู้มีพระภาคเจ้าโดยพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาญาติโยมศรัทธาเข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ต๋อนนี้ไปกลั้นจิตกลั้นใจ๋ ตั้งจิตตั้งใจ๋สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นอย่างสันติสุขของมวลมนุษยชาติ โดยก๋านมีศีลห้า ศีลเบื้องต้น น้อมนำไปประพฤติปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสธะเย วันพระวันศีล ได้นำปาสาธุชนญาติโยม เข้าเฝ้าพระผู้มีพระภาคเจ้า ได้ร่วมกั๋นไหว้พระนบธรรม น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันแล้ว ก็เป๋นประจ๋ำกู้วันพระวันศีล ตุ๊ลุงก็ได้เจิญจวนรณรงค์ญาติโยมศรัทธาเฮาเน่อ ร่วมกั๋นนุ่งขาวห่มขาวประพฤติวัตรปฏิบัติธรรม 7 วันไหน เฮาก็ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม ชำระล้างจิตใจ๋ของเฮา บ่หื้อได้ขุ่นมัว บ่หื้อได้เศร้าหมอง ผ้าผ่อนต้อนสบาย เวลาซักก็ต้องมีน้ำยาซักผ้า มีผงซักผ้า มีผงซักฟอก แต่สิ่งเหล่านี้เฮาจะเอามาใจ๊ล้างจิตล้างใจ๋เฮาก็บ่ได้ นอกเสียจากศีลจากธรรมเน่อ เพราะฉะนั้นก็ขอหื้อได้น้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติ ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกท่าน วันนี้ก่อนตี้จะได้เตสน์เตสนาธรรม กั๋วลืมข่าวประชาสัมพันธ์หื้อกับทุกท่านเน่อ คณะสงฆ์อำเภอเมืองเจียงใหม่ หน่วยอบรมประชาชนประจ๋ำตำบลประจ๋ำอำเภอ ทั่วทุกตำบลในอำเภอเมืองเจียงใหม่ ร่วมกับตางคณะสงฆ์จังหวัดเจียงใหม่ กลุ่มหนุ่มสาว ยุวพุทธิกสมาคม พุทธสมาคม ตลอดจ๋นตางหน่วยงานองค์กรชาวพุทธต่างๆ ในรายการรถด่วนขบวนพิเศษ และก็ธรรมะสัญจรเน่อ วันนี้ตี้วัดร่ำเปิงตะโปธาราม ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โครงการรถด่วนขบวนพิเศษ ร่วมกับตางโครงการธรรมะสัญจรของ อปอ หรือหน่วยอบรมประจ๋ำอำเภอเมืองเจียงใหม่ จะได้สัญจรลงรวมพร้อมกั๋นตี้วัดร่ำเปิง ก๋านนี้ก็เจริญปอนเจิญจวนญาติโยมพุทธศาสนิกชนเฮาเน่อ ได้ร่วมกั๋นในก๋านฟังเตสน์ฟังธรรม ตลอดจ๋นตางอำเภอสารภี เปิ้นก็จะมีโครงก๋านพัฒนาคุณภาพชีวิตทุกวันเสาร์เช่นเดียวกั๋น ของกลุ่มหนุ่มสาวของคณะสงฆ์จะเป๋นทุกวันพระ วันนี้วันพระไปตรงกับวันเสาร์ของอำเภอสารภี เปิ้นก็คงจัดตะคืนละ ดังนั้นก็แจ้งหื้อทุกท่านเน่อ มีโอกาสก็เจิญจวนไปร่วมกั๋น ตี้วัดร่ำเปิงตะโปธาราม อันนี้เป๋นของกลุ่มหนุ่มสาว ร่วมกับตางคณะสงฆ์อำเภอเมืองเจียงใหม่ตวย แล้วก็แถมข่าวนึ่ง แจ้งหื้อกับญาติโยมศิษยานุศิษย์ของครูบาเจ้าเทือง นาถสีโล เจ้าอาวาสวัดเด่นสะหลีศรีเมืองแกน ครูบาได้สูญเสียร่มโพธิ์ ก็คือโยมป้อ คือป้อมูล หน่อเรือง ได้เถิงแก่มรณกรรมลง อายุเปิ้นได้เต้าใด 89 กะ ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านต้นเผิ้ง อำเภอสารภี กำหนดก๋านฌาปนกิจ หรือว่าประชุมเพลิงศพวันตี้ 17 นะ วันตี้ 17 ก๋านนี้ก็ ฝากข่าวแจ้งหื้อกับศิษยานุศิษย์ญาติโยม ตี้เคารพนับถือในตนตั๋วของต้านครูบาเทือง ณัฐสีโล เพื่อจะได้ไปร่วมไว้อาลัยกับครูบา ร่วมในก๋านส่งศพป้ออุ๊ยหม่อนมูล บุญเรือง หน่อเรืองต่อไปเนาะ นี่ก็เดี๋ยวกั๋วมันลืม แล้วก็แถมข่าวนึ่งก็คือ งานหล่อรูปเหมือนหลวงปู่ครูบาเจ้าหม่อนดวงดี วัดต้าจ๋ำปี๋ ตำบลตุ้งสะโตก อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก๋ำหนดก๋านวันตี้ 12 กันยาตี้จะเถิงนี้ ก็เอิ้นเจิญจวนญาติโยมศรัทธานาบุญได้ไปร่วมในก๋านหล่อรูปเหมือนองค์ใหญ่องค์หลวงของหลวงปู่ เพื่อหื้อญาติโยมศรัทธาได้กราบไหว้สักการะปู๋จา ตี้วัดต้าจ๋ำปี๋ ตำบลตุ้งสะโตก อำเภอสันป่าตองเนาะ ต้านผู้ใดจะฮ่วมเป๋นเจ้าภาพปู๋จาตองเหลือง ตองแท่งเหลืองตี้เปิ้นจะเอามาหล่อหลอม ก็ติดต่อแจ้งความจ๋ำนงได้ตี้วัดต้าจ๋ำปี๋ หรือตี้โยมสุรพงษ์ บุญห้า ตลอดจ๋นติดต่อสอบถามตี้วัดต้าจ๋ำปี๋ได้ ก็แจ้งหื้อทุกท่านได้ฮับทราบ ได้ร่วมโมทนาบุญตวยกั๋นเนาะ เวลาก็โว้ย ป๊อบแป๊บป๊อบแป๊บ กำเดียวจะไปเกิ่งชั่วโมงละ ก็วันนี้ก็ฟังกั๋นเหียหน้อยเนาะ สุริยคราสกุมาร หลังจากตี้พลาดมาหลายเจ๊า วันก่อนก็บ่ได้จัด เป๋นแห้งมาแตน วันปุ๊ดก็เป๋นรายก๋านของตางร่วมกั๋น ต้องบรรยายธรรมหื้อคลื่นสีขาวตวย เปิ้นจะได้ฟังกั๋น เพราะว่าถ้าเฮาเตสน์ธรรมเรื่อง เปิ้นฟังเฉพาะอาทิตย์ละ 1 ชั่วโมง มันจะบ่ติดบ่ต่อ เรื่องราวของสุริยคราสกุมาร ตุ๊ลุงได้เตสน์เตสนาจบไปละเก้าผูกตวยกั๋นเนาะ ในผูกตี้เก้า ต๋อนนี้ก็มาเถิงตี้พญาสุริยคราส ก็ได้ไปฮับเอายังจันตะเตวี คือระหว่างนั้นเปิ้นขอกั๋นไปขอกั๋นมา นกแลสื่อสารไปมา แต่ว่าตางพญา ป้อของจันตะเตวีหื้อ แต่ว่าอ้ายบ่หื้อ ก็เลยเกิดก๋านเตบุตรเตวดา ตลอดจ๋นตางฝ่ายเพก็ต้องใจ๊เวทมนต์คาถา ไปอุ้มไปยกเอายังปราสาทราชมณเฑียรมาไว้ก๋างป่าใก้จะเถิงเมืองละ แล้วก็นางจันตะเตวี พอฮู้คิงตั๋วมาก็เดือดหื้อหมู่เสนาอำมาตย์ตังหลาย ขจายไปเอาพญาสุมา คือพญาสุริยคราส เอามาบ่าเดี่ยวนี้ ถ้าบ่มาบ่าเดี่ยวนี้ ข้าจะกั้นใจ๋ต๋าย สูก็จะโดนโต้ษ แล้วก็บ่ได้หันกั๋นละ รบเร้าเอาหมู่เสนาอำมาตย์ตังหลาย มีพรหมเสนา ขอพัดผ่อนหย่อนลงพ่องเต๊อะ มันไก๋ กว่าจะไปเอามามันจะใก้ๆ นางก็บ่ยอม สุดท้าย เบื้องบนองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันในกุศลผลบุญคุณงามความดี ในกู้บุญบารมีของตึงสอง เปิ้นก็ลงมาจ้วยเหลือ จ๋นบ่าเดี่ยวนี้ปบปะกั๋นละ ตึงสุริยคราส ตึงจันตะเตวีก็ปะกั๋น ก็ด้วยเปิ้นฮ้องว่าหยังอะ ป้อแง่แม่งอนเนาะ ก่ำลังงอนกั๋นอยู่ ตางจันตะเตวีก็เดือดหื้อสุริยคราส ตางสุริยคราสก็บอกกับปี้ก็ใจ๊เสนาอำมาตย์ไปสองเตื้อสามเตื้อ ปรากฏว่าตางปี้อ้ายตางปู๊นเปิ้นบ่หื้อ ตางอุปราชเปิ้นบ่อนุญาต จ๋นอู้กั๋นไปอู้กั๋นมาจ๋นตกลงฮู้เรื่องราวต่างๆ ละ ต๋อนนี้ก็จะเข้าบ้านเข้าเมือง ป้อพญาฮู้ ป้ออันเป๋นป้อของสุริยคราส ก็สั่งเสนาอำมาตย์เตรียมไพร่พลโยธาเปื้อจะไปนำปาตึงสองเข้าบ้านเข้าเมือง เรื่องราวของสุริยคราสกุมารจะเป๋นจาใด เจิญต้านตังหลายติดต๋ามฮับฟังกั๋นไปในผูกถ้วนตี้ 10 จะตึกไหนก็ตึกหั้นก่อนเนาะ ถ้าบ่จบ บ่ได้นี้ก็วันต่อไปก็ฟังกั๋นต่อเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุริยะขัตติโย หิมะวันตะโต อาคันตวา อัตตโน ปุรัง อาคาโตติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายอันบ่เศร้าปาง เมื่อเจ้าสุริยคราสกับตังนางนาฏจันตรังสี จากดงรีป่ากว้างมาสู่ต้าตางเวียงใจ๋ เสนาในญาติถอยไพร่ใหญ่น้อยหลวงหลาย เอากั๋นผายเป๋นหมู่ไหลมาสู่ฮ่วมกั๋น เสียงเนืองนั้นมีก้องนันทั่วต้องปุรี เขายินดีจื้นยาวโต้ต้อนฮับเต๊าผาบปาลา อันว่าไอยกาปู่ย่ากับนางหนอลามารดา หันบุตราลูกเต้าตังนางหนอเนาจันตรังสี นางกัญญามี 500 น่าจื้นจ้อยบัวไข่หายหมองใจ๋โศกเศร้า ก็หื้อลูกเต้าบุญมี เข้าสู่ปุรีห้องราช หมู่อำมาตย์หลวงหลาย ย่อมือผายน้อมไหว้ยังสองแก่นไท้ผู้บาน เสียงสาธุก๋านเยือกยาว ตังลูกเต้าและหลานนาย เอากั๋นยายแวดล้อมแหนแห่อ้อมปูนแยง เอากั๋นแฝงจิ่มไกลปักดอกไม้แซมผม หน้างามกลมอ่อนเกลี้ยง วรรณะเตี้ยงขาวงาม นั่งเรียงจามเป๋นกู้ ห้อมล้อมอยู่เป๋นปริวาร แห่งสององค์คานแก่นไท้ บ่อาจนับได้สังขยา แห่กั๋นมาสู่ผาสาท ดูวิลาสโสภางาม ต่อต๋าผ่องแผ้ว ผาสาทแก้วเรืองราย ส่องสายใจ๋ขึ้นสู่ กับด้วยปู่พญาตังเสนา และอำมาตย์เต้าธิราชคนไกล เขาเร็วไวตกแต่งพร้อมตุ๊กแห่งตุ๊กอัน เงินคำปันก๋องก่อเป๋นดังน้ำบ่อไหลมา เครื่องนานาหลายหลาก เสื้อผ้ามากหลวงหลาย มาหยาดใหญ่ตั้งไว้ ผ้าดอกไม้และจิ๊น ถวายแก่พระนรินทร์เป๋นเจ้า และนางหน่อเนาหมู่กัญญา ตี้นั้นพราหมณาผู้เฒ่าตังอำมาตย์เก๊าหมู่โยธา ตังเสนาน้อยใหญ่ตังไพร่ไตรหมู่เจ้าเมือง ก็อภิเษกสองบุญเรืองหน่อเนา หื้อเป๋นเจ้าแก่ประชา โดยน้ำสุกันธาแสนบ่อ ตกแต่งก่อหอทรง แล้วก็ปงปอนดี หลายสิ่งแก่เจ้าจอมมิ่งส่องสะหลี มโหรสพมีปางใหญ่ นับบ่ได้ 7 วันก็มีหั้นแลนา ต่อแต่นั้นไปนา อันว่าเจ้าฟ้าสุริยคราสก็บ่ประมาทตังบุญ ฮู้จักกุณป้อแม่ กุณเฒ่ากุณคนแก่ต๋านาย มีปัญญาภาย ฮู้รอดจบแจ้งจอดตุ๊กสถาน เจ้ามักใคร่แป๋งปราการเวียงราช จึงนำอำมาตย์และเสนา ตังโยธาไล่ออกสู่ประตู๋นอกเวียงใจ๋ ทิศในวันออกเลียบข้างขอกปราการ เจ้าก็อธิษฐานซึ่งแก้วเปื้อหื้อแล้วดังหัวใจ๋ ก็เกิดเป๋นหนองใสน้ำกว้างแวดอ้อมข้างปราการ ดอกบัวบานจุก้ำ น้ำลึกพร่ำเปียงคอ งูเงือกงอขวาง ไขว่ตั๋วน้อยใหญ่หลวงหลาย ลางตั๋วลายก้านปอง ลางตั๋วต้องสีเหลือง ยอคอเนืองสะสู่ ลางคาบอยู่เรียงราย ปราการเวียงสูงใหญ่เป๋นหินไขว้ตังมวล ก็มีหั้นแลนา อันว่าพรหมเสนาผู้องอาจจบแจ้งศาสตร์ศิลป์ ก็เอาหมากหินมาเป่า หื้อเป๋นยักษ์เฝ้าตังสี่ประตู๋ หน้าต๋าดูกระหยาบเขี้ยวโป๊นปากกาวเงา ขนก๋างยาวลายหลาก ผ่อแต๊หากบุญกลัว เจ้าเหนือหัวตี้ไว้ก็หื้อปลูกดอกไม้บนปราการ ดอกกลีบบานห้อยย้อยหอมอ่อนอ้อยเอาใจ๋ เหมือนเมืองในฟ้า ฟ้าของเขตลาจื้อตาวติงสา ส่วนในปราสาทนั้นเล่า ต๊าวเป๋นเจ้าแก่ประจา ก็หื้อเสนาและไพร่ไตรปลูกต้นไม้หลวงหลาย เป๋นแถวใหญ่หยาดถอย ต้นใหญ่น้อยนานา ดอกเหลือต๋านักแก่ ลูกไม้แผ่เหลือกิ๋น ทั่วแดนดินเขตห้องประเทศต้องเวียงใจ๋ ความสุขใจ๋มีมาก ไพร่ไต้หากเจยบาน อยู่สำราญตุ๊กผู้ ต้านจื้นสู่ยินดี ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงเมืองเก่าแห่งนางจันตะรังสีก่อนแลนา สามาต๋า อันว่าพระมารดาต๋นแม่ อันอยู่แก่หัวใจ๋ ห่อใจ๋ยินมีใจ๋กึ๊ดฮอดเถิงนางยอดสายต๋า มาหลายวันล่วงแล้ว บ่หันลูกแก้วแม่มาหา เป๋นสันใดจาใคร่ฮู้ นางกลิ่นกูจึงใค่ก๋าน หื้อเสนาหารแควนใจ๋ว่าไปบอกนางนาฏไท้มาปัน เสนายันไววาดก็ไปเถิงผาสาทตันใจ๋ เข้าไป เข้าตี้ไหนก็บ่ได้ ประตู๋ก็มาหับไว้สันดี เต้ายังมีแต่หน้าป่อง เขาจึงส่องต๋าไป ความตกใจ๋ลำมอก หันแต่วอกหลวงหลาย ยี่เขี้ยวกราย เยาะหยอก เยียะขอกขอกวันกั๋น เสียงเนืองนันโขกขาก เยียะอ้าปากเต้นไปมา มากเหลือต๋า ลำยิ่ง เขาก็จึงไปไหว้สาหื้อพระมารดาหน่อนาเอา ได้ฮู้เก๊าต๋ามมีปันนางเตวีนาฏไท้ ยินมาดไหม้หัวใจ๋ น้ำต๋าไหลอาบหน้า ก็เมือไหว้เจ้าฟ้าราชา ข ไขขีญาบอกกล่าว หื้อฮู้ข่าวจุประก๋าน พระภูบาลพรหมทัตราช ยินประหลาดเหลือใจ๋ จึงไปไวบ่จ๊าเถิงปราสาทนางหนอลาแล้ว เล็งแยงบ่หันนางจอมแป๋งหนอไทย หันแต่วอกไล่เลยกั๋น เสียงอื้อนั้นมีก้อง ต๊าวจึงฮ้องเรียกหา ยังสายธิดาลูกแก้ว ร้องเรียกแล้วบ่หันมา มีแต่มะกะต๋าหมู่วอกเยียะขอกขอกมาหา ต๋นพญาลวดบ่อยู่ แล่นคืนสู่หอใจ๋ แสนตุ๊กใจ๋โศกไหม้ กึ๊ดต๋าแต่ใจ๋ปูนงืดนักหนา สายธิดาลูกแก้วงามเลิศแล้ว จันตารังสีอยู่ดีๆ ปอยเป๋นวอกกึ๊ดบ่ออกตางใด นางกัญญาใน 500 ก็เป๋นวอกน้อยเตียมนาง เจ้าหอกว้างต๋นองอาจ จึงหื้อสังคตาอุปราชมาหา แล้วใค่จะบอกเล่าตั้งแต่เก๊าเถิงป๋าย ก็มีหั้นแลนา เมื่อนั้นสังคตาหนอต๊าว ได้ยินกำกล่าวใค่จะ ยินสังกาบอดแล้ว จึงปาเอาสหายแก้วเตียมแฝง มีก๋ำลังแห่งอันใหญ่ นับว่าได้ 33 คน และแอนสาโสน ไปสู่ยังตี้อยู่นางจันตะรังสี เอาเมือตี๋ประตู๋ออก หันแต่วอกลุยลาย มีดหลวงลายน้อยใหญ่ เต้นมาใส่อุปราชา แล่นมาสู่จุตั๋ว ขบตังหัวและบ่า ขบบ่ว่าตังใด ต้นตี้ไหน ตันตี้ไหน ขบตี้หั้น เขาก็เอามีดสั้นฟันแตง วอกซ้ำแข็งกว่าเก่า ฟันบ่เข้าตี๋บ่ต๋าย วอกตังหลายอ้าปากเยียะขักขักไปมาหา อุปราชาต๋นองอาจ ก๋ำวอกฟาดโยนไป ตกตี้ไก๋บ่ใจ้ไก๋ วอกตั๋วใหม่ก็เข้ามาแถม ใผบ่แหนมได้ย่าง เลือดไหลหลั่งเป๋นสาย เสื้อผ้าหายปูดขาด วอกตื้นยาดเอาไป บ่มีใผรบได้ ก็ปอกเมือไหว้ป้อพญา ว่าข้าแด่มหาราชะเจ้า สามลูกเต้าบ่จ่างกึ๊ดสันใด ขอพระจอมไตรธิราชอย่าออกปากใค่จา กลัวลือจะไปต่างดาว ฝูงต่างเต้าจักเตียนควัน ก้อยจ้วยกั๋นกึ๊ดแก่ หากจักแป๊บ่สงสัย ส่วนนางสายใจ๋น้องลา เตี้ยงจักลอกคาบเก่าคืนมา บ่อย่าจะแลนา อันว่าสองกษัตรา ป้อแม่ฮ้อนไหม้แผ่หัวใจ๋ น้ำต๋าไหลอาบหน้า ตุ๊กเต้าฟ้าเลลน เหตุบ่หันนางต๋ามน ลูกแก้วงามเลิศแล้วสมสาย ตุ๊กแลงงาหิวหอด กึ๊ดเถิงยอดธิดา ว่าอาสายต๋าเหย ลูกแก้ว แต่จาติแล้วกำลาย จึงกลับก๋ายเป๋นวอก มีหางออกยาวมา คนโลก๋าแสนส่ำ ตุ๊กข์ผู้พร่ำจริงจัง บาปปางหลังตอบเต้า ลูกหน่อเนาจึงเสียสะเหล ลางเตื้อนางเตวิหนอดละ ไหว้หน้าต่อหอจันทร์ ก็บ่หันลูกไท้ ยิ่งร้องไห้โศกา เจ็ดน้ำต๋าจะใจ๋ อดอยู่บ่ได้ตังหม่อง ก็มีหั้นแลนา เมื่อนั้น สังขตาอุปราชก็หื้ออำมาตย์ตังต๋า ไปถามหมอยาจุผู้ก้าอันอยู่ในเมือง อำมาตย์เรืองแควนใจ๊ รีบเซาะไซ้ถามหายังหมอยาผู้วิเศษ แล้วหาเหตุเจียรจา ว่าดูราหมอยาผู้ฉลาด อันว่าพยาธิโรคา อันมีมาเกิดข้องในแห่งห้องสันดาน 96 ประก๋านเตี้ยงแต๊ ต้านยังแก้ได้จะหรือ ว่าอั้น ตี้นั้นหมอยาจุผู้ก็เล่าสู่เขาฟัง ว่ากั๋นเป๋นปางหลัง กระตำบาปเกิดพยาธิมีมา แม้นจักยาก็บ่ขาด เหตุวิบากปาดปามา แม้นโรคาเกิดใหม่ตกยาใส่หากแควนหาย แม้นความต๋ายมาไกลยาบ่ได้สักคน และนาตี้นั้นอำมาตย์แควนใจ๋ก็ซักไซ้หมอยา ว่าคนเฮานี้นะ ยังหนุ่มสีหน้าจุ้มมีวัน ป๊อยกลับผันเป๋นวอก มีหางออกยาวมา ยังจักยาได้จะหรือ ว่าอั้น ตี้นั้นหมอยาตังหลายก็จิ่งผายตอบเล่าว่า ข้าแด่เจ้าตังหลาย อันว่าคนก๋ายเป๋นวอก หัวข้าก็ปอหงอก ยังบ่เกยหัน ต๋ำหาบ่ปันบอกไว้ ตังต๋ำหาใต้และต๋ำหาเหนือ จุ่งจักเมือไขบอกว่าคนเป๋นวอก เฮาบ่เกยยาแลนา ตี้นั้นอำมาตย์เจ้าตังหลาย ก็ขงขวายเซาะไซ้ตังตี้ไก๋และตี้ใก้ บ่มีใผมียาใส่ นับว่าได้ 7 เดือนป๋าย หมอตังหลายจุผู้ก็ว่าบ่ฮู้จักยา ฝูงประจาใหญ่น้อยจ๋าเล่าถ้อยนั้นเนือง ว่าลูกเจ้าเมืองหน่อเนา งามบ่เศร้าจันทะรังสี กับนางกัญญามี 500 ก๋ายเป๋นวอกน้อยอยู่ในวัง เสียงลือดังตั๋วเต้า ไปเถิงเต้าแดนไก๋ก็มีหั้นแลนา ยามนั้นยังมีจายหกคนยังบ่าวได้ฮู้ข่าวลือจา ว่านางกัญญา 500 กับนางยอดซอยจันทะรังสี อยู่ดีๆ ก็มาก๋ายเป๋นวอก มีหางออกยาวมา เขาก็เข้าไปหายังอุปราช ยกมือว่าทูลสาร ว่าข้าจะขอยาน้องจะเอา หื้อได้ยังคาบเก่าอันงามขาวใส พระจอมไตรเป๋นเจ้า พระจอมไตรเจ้าฟ้าจักปั๋นตู๋ข้าเต้าได้จา เมื่อนั้นนาอุปราชผู้ห้าวหาญดังเสือมีไขวจีตอบต้า สูบ่ถ้ามาถามกั๋นนางงามน้องหล้า กระเปดหน้าขึ้นมาของนานาจ๊างม้าตังฝูง หมู่ข้าญิงจายเงินคำหลายแสนหมื่น กูจักปั๋นยื่นสูแลนาว่าอั้น ตี้นั้นหมอตังหลายก็พลันผายไปสู่ยังตี้อยู่หอคำ แล้วก็กระตำสาตะเปดโดยกุณวิเศษของต๋น มีตังน้ำมนต์ใส่ส้มป่อย เสกแล้วก้อยพระพาย วอออกตังหลายเป๋นหมู่แล่นมาสู่สนสน เขาเอาน้ำมนต์ซัดใส่วอกซ้ำไกลเข้าหา เสกคาถาบ่ตันรอด วอกแวดจอดเหลือหลาย ว่าตางป๋ายก๋ายเป๋นตางเก๊า ว่าแถมเล่าเก๊าเป๋นตางป๋าย เขากั๋วต๋ายแล่นกว่าวอกก็ลาไล่เลยไป ตันตี้ไหนก็ตื่นญาติ เสื้อผ้าขาดปุดหายหนี ตางใดบ่ได้วอกตวยไล่ผับเมือง คนนั้นเนืองไหลออกอยู่ปายนอกเวียงใจ๋ คนปายในปอห่าง ส่วนพระเจ้าจ๊างพรหมทัตราจาหัน เสนาหนีกว่าต๋น เจ้าฟ้าก็หนีตวยก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราชกุมาร ผูกถ้วนตี้ 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง พระธรรมเตสนาปื๊นบ้านล้านนาเมืองเหนือ สุริยคราชกุมาร ลำดับลำดามาเถิงยังผูกถ้วนตี้ 10 แล้วเน่อ ต๋อนนี้ในบ้านในเมืองป้อพญาพรหมทัต เมืองพาราณสี เดือดร้อน ลูกสาวหาย เอาว่าลูกสาวก๋ายเป๋นวอก แต๊ๆ บ่ใจ้ ปู๊นไปอยู่เมืองนี้ปู๊นละ อยู่กับสุริยคราชปู๊นละ แต่ว่าโดยอิทธิฤทธิ์ โดยเวทมนต์คาถา ตี้ตางพรหมเสนาอุปราชของสุริยคราช เปิ้นได้เสกเป่าวอก ต๋อนนี้ใผเข้าไปก็โดน วอกตื่น วอกหยาด วอกใหญ่ วอกน้อย วอกลาย มีสะปะ ประกาศหาหมอ ประกาศหาคนมาปราบ หมอยาตังหลายฮับอาสามาปราบมาปราม ก็ปราบบ่ได้ มนต์น้ำส้มป่อยผะก็ได้ เยียะจาใดก็ได้ ผึก็ได้ ผะก็ได้ ผายก็ต๋าม โดนวอกไล่ ล่นเป๋นจ้อปู๊นน่ะ ไปตางใดก็โดนวอกขบไปหมด โอ้ จะเยียะจาใดกำนี้ พญาเจ้าเมืองพรหมทัตก็กึ๊ดถอกกึ๊ดถอก จะเยียะจาใด หาวิธีจาใด วันนี้มาตึกนี่ก่อนเนาะ เดี๋ยวค่อยฟังกั๋นต๋อนต่อไป เรื่องราวจะเป๋นจาใดในสุริยคราชกุมาร ก้อยติดต๋ามฟังกั๋นเนาะ ด้วยเวลาเฮาจ๋ำกัด ก็เหลือเวลาแถมบ่กี่นาทีก็จะหมดละ ก็ขอบพระคุณกับครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางภาพและเสียงตางสถานีเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำตวย เจริญปอนเน่อ โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อ สาธุ เจริญปอนโยม ต้านรองวันเพ็ญ ดอยสุเตพ แม่เหีย เจริญปอนโยมแม่ปราณี พยัคฆไคหผลเน่อ สาธุ เจริญปอนโยมแม่ตวย เจริญปอนโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนกับปี้หมอมัทนา อำพันธ์ เจริญปอนกับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เจริญปอนกับต้านพิทาจารย์ ชนพัฒน์เน่อ อุดมสิริโชค แต่ว่าผ่อติดต๋ามเฟซเปิ้น เปิ้นมีหลายต๋ำแหน่งเนาะ เงินเดือนก็นัก เก็บไว้พ่องเน่อ วันตี้ 16 17 เอาต้นใหญ่ๆ มาจ้วยตุ๊ลุง เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ ขอบพระคุณบุญฮักษาเน่อแม่เน่อ แต่ว่าโยมแม่เปิ้นฝากทุเรียน ฝากทุเรียนจากเจดีย์แม่ครัว อร่อย อร่อย แม่ว่าบ่ลำได้จะได้ กับนั้น 500 400 ป๋าย 500 เลย ใจ๊ปี้หนานโอ ฝากปี้หนานโอมา ได้ฮับเรียบร้อย แล้วก็ฉันจะลองศรัทธา แต่ว่าก็ยังมีอยู่ แจ้ตู้เย็นไว้ ขอบคุณกับแม่นักๆ เน่อ ตี้ห่วงหาอาทร อะหยังลำๆ ดีๆ อะหยังมีตี้ไหนก็ส่งมาหื้อ ขอบคุณบุญฮักษากับโยมแม่จันดี วิสุทธินันท์ มา ณ โอกาสนี้ตวยเน่อ โอ้ กราบไหว้สาต้านเจ้า นนนทเมธี เข้ามาลักส่องผ่อ แต่เปิ้นบ่คอมเมนต์เน่อ เปิ้นก่ำลังผ่ออยู่ ขอบคุณเน่อ เฮาก็ลักผ่อเปิ้นเหมือนกั๋นนะ เฟซของเปิ้น เมินๆ ก็เยาะ เยาะหยอกแหย่เล่นไปพ่อง วันนี้ได้เข้ามาผ่อ ก็ฟังระบำเตศน์ธรรมกั๋นไปเน่อ บ่ใจ้ว่าเก่งนะ ก็ปอแนะนำไปได้ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรตี้เปิ้นมา ก็มาฟัง ว่าฮ้องระบำธรรม ระบำก๋านเตศน์ธรรม ศิษย์ต่างครู อาจ๋ารย์ต่างวัด บางองค์ก็เตศน์ระบำม่วน บางคนก็ไปฟังกั๋นไป เฮาฟังเปิ้นพ่อง เปิ้นฟังเฮาพ่อง กราบขอบพระคุณเน่อ ต้านเจ้าตุ๊ปี้ นนนทเมธี อันนี้จื้อเปิ้นในเฟซบุ๊ก แล้วก็มีคุณโยมชนจันทร์ ซอนคำเน่อ เจริญปอนตี้เข้ามา วันนี้ก็ขอบคุณตวย ตางหน้าจอเฟซบุ๊กไลฟ์ บางครั้งก็อาจจะตกหล่นไปเน่อ สุมาอภัยตวย เพราะว่าก๋านใจ๊ เปิ้นฮ้องหยังก่อ ใจ๊ระบบต่างๆ ตุ๊ลุงก็ยังบ่คล่องเตื้อ เฒ่านักแก่ละ มันก็เลยบ่เหมือนละอ่อนหนุ่ม ละอ่อนหนุ่มนี่มันจะป๊อบแป๊บป๊อบแป๊บ โวยคล่อง คล่องตัว ก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปตี้ได้ติดต๋ามฮับชมฮับฟัง ตลอดจ๋นญาติโยมเน่อ ตี้เข้ามาเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์ทุกรูปทุกท่านตวย ตางบ้านตางจองช่วงนี้ก็เริ่มหายไป หายไปละ ตุ๊ลุงก็คงจะบ่ค่อยเปิดหน้าจอ บ่ค่อยเปิดหน้าไมค์ละ พอเปิดไปมันก็บ่มีใผอู้เนาะ อู้ไปมันหมดเวลาจบไปอะ เพราะว่าฮ้างเวลาไว้ แต่บ่มีใผอู้ก็เสียเวลา บ่มีใผหื้อก๋ำลังใจ๋ ฮ้างเวลาไปอู้คนเดียวแอบ แอบ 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 ก็เลยตักตางหน้าจอเฟซบุ๊กไลฟ์กระเปาะ ตางบ้านมันตึงบ่มีใผโทร ก๋ำลังใจ๋มันหายไปแต่หมดละ ส่วนมากจะเริ่มเบื่อละ อย่างตุ๊ลุงบอกหั้นนะ ฟังไปแจ้งมาก็ได้ยินแยก แยก แยกก้ายละ ไอ้บ่ฮู้ ก็วันนี้วันพระวันศีลเนาะ จะไปลืมทุกท่านทุกคนตวย ตุ๊ลุงเตือนย้ำอยู่ตลอด ดอกไม้บนหิ้งพระ บนโต๊ะหมู่ทุกวันพระวันศีล วันดาเต๊อะ บ่ใจ้วันพระวันศีล ตะวาเป๋นวันดา ก็ต้องไปยื่อไปส่องผ่อ เปลี่ยนดอกไม้แจกัน ตลอดจ๋นบนหิ้งพระ เตื้อใส่ข้าวพระเจ้า ตึงวันตึงวัน บ่ได้เก็บ แห้งกระเด็นหนูก็กาบละ คล็อก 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 บางพ่องว่า โอ้ ตะคืนนี้บ่ได้หลับบ่ได้นอน อะหยัง กุมารทองโลดเล่น กุมารทองเต๊อะบ่โลดเล่นนะ หนูกาบข้าว หนูกาบข้าวแห้ง ก็หมั่นตรวจตราดูแลของศักดิ์สิทธิ์ของประจ๋ำบ้านเฮาเนาะ แล้วก็หมั่นไหว้พระสวดมนต์ ตุ๊ลุงบอกตลอด ทุกวันพระวันศีล ลดละเลิกอบายมุขต่างๆ เป๋นว่างเป๋นคราว ประพฤติวัตรปฏิบัติธรรม ชำระจิตใจ๋เฮาจะได้เบิกบานแจ่มใสด้วยศีลด้วยธรรม ถ้าเฮามีศีลมีธรรมน้อมนำมาประพฤติปฏิบัติ ผิวพรรณวรรณะหมดจดสดใส จิตใจ๋เบิกบานเน่อ ก็ฝากไว้กับทุกท่านตวย เอาละเนาะ วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากไปก่อน บ่เปิดสายหน้าไมค์เนาะ เพราะเปิดสายไปมันก็ตึงบ่มีใผอู้ วันนี้ก็เอาเมาอี้ก่อน วันพระวันศีลก็เดี๋ยวก็จะได้ขึ้นวิหารละ ก็ขอขอบคุณทุกรูปทุกท่านเน่อ จะไปลืมวันตี้ 16 17 เดือนธันวาคม น้อมเอิ้นเจิญจวนทุกท่านเน่อ ร่วมงานทำบุญครบ 5 รอบ 60 ปี๋ เฉลิมฉลองเสียยิต อายุวัฒนมงคลของตุ๊ลุง ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ก๋านนี้เจิญจวนฝากญาติโยมร่วมโมทนาบุญเน่อ เป๋นเจ้าภาพสังฆตานก็ดี สังฆตานถวายพระเจ้าพระสงฆ์ ชุดละ 2,500 บาท แล้วก็สังฆตานโต๊ะเคียงถวายพระสงฆ์ตั๋วละ 1,000 บาท หรือต๋ามจิตเจตนาศรัทธาเน่อ บ่ใจ้ว่า โอ้ 2,000 ป๋าย 3,000 เอาตี้ไหนล้ำเหลือตุ๊ลุง ก็สุดแล้วแต่ บางท่านก็มีนัก บางท่านก็มีน้อย ต๋ามฐานะหลักฐาน มีนักตานนัก มีน้อยตานน้อยเนาะ ทำแล้วบ่หื้อมันตุ๊กใจ๋ บ่หื้อมันระเคืองใจ๋ ตลอดจ๋นร่วมเป๋นเจ้าภาพถวายตานต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบกองทุนนิธิวิสิฐศีลาภรณ์เน่อ ตี้เฮาปฏิบัติกั๋นมากู้ปี๋ ต้นละปัน ต้นละหมื่น ต้นละแสน ก็สุดแล้วแต่หน้าตี้ เปิ้นฮ้องว่าบุญบารมีของใผของมันเน่อ ขอบคุณทุกท่านตี้ได้ฮ้อยได้ฮอมมาแล้ว เดี๋ยววันต่อไปตุ๊ลุงจะเอามาอ่าน มาแจ้งหื้อได้ฮับทราบเป๋นช่วงเป๋นช่วงไป วันนี้ขอคุณแก้วเจ้าตังสามปกห่มทุกท่านอยู่ดีมีสุข แม่นจะกระตำกิจก๋านงานใดหื้อสำเร็จสำเร็จผล สมมนุนัยใบอ้างเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง